엄청 부었다. 살 아니야? 아니거든. 살인 줄? 완전 맛있게 생겼다. 먹어보지. 깔끔하지? 국물이 생각보다 깔끔하네. 사자는 초장이죠. 양념 잘 뺐다. 맛있어. 누룽지 맛있다. 이거 아닌데. 혹시 아를 먹을까 하다가 커피 또 먹었다가 화장실 엄청 자주 가거든요. 다리도 약간 그런 곳인데. 되게 이상하게. 많이 따는데 쩔어. 와, 사람 많다. 근데 주차할 곳을 못 찾다니. 카페에 있을 때가 아니었어. 그니까. 주차할 들어갈 곳이 걸. 이렇게, 아니 사람이 이렇게 많을 줄 몰랐지. 토요일이긴 하다. 여기 여기는 시즌 회원권 전용 주차야. 진짜 자리가 없다. 어떡해. 이거 가는 거구나. 그래도 30분 전에 왔다. 다행이다. 다행이다. 파이팅! 흔들어! 한다. 올라! 이재명 선수 올 시즌 꼭 신년까지 갈 수 있도록 우리 여러분들의 많은 것을 부탁드리겠습니다. 인도요! 흔들어!
어제 순대곱창 전골 먹고 났더니 진짜 역대급으로 부었어요. 와. 오늘 착장은 요렇게. 드파운드 셔츠 입으니까 더 예쁜 것 같아요. 오랜만에 온 것 같은데? 어? 그런가? 또 더블 베이커리. 사람 많다. 와, 사람 진짜 많네. 추러스 생겼어. 와, 너무 맛있다. 응? 민소는 딸기 많이 안 먹어서. 해야 돼. 내가 손 들게. 뻔다 한다. 오, 나이스. 아, 진짜. 아, 땡이야? 세이브네. 잠깐. 집에 가야지. 구해잖아. 그게 말이 되는지 뭔지. 3점 차인데? 아마도 경기 끝. Sorry. 스윗. 감사합니다. 축하 감사합니다. 오늘도 야구장에 갑니다. 와우. 하얀 꽃인가? 연장이야. 집에 가는 줄. 가방도 냈거든. 연장이네. 한가를 3개나 오리지널을 근데 안 먹어보긴 했어. 와, 진짜 맛있겠다. 비주얼이 짱이다. 와, 와우. 진짜 맛있겠다. 그리 진짜 부드러워.
뜨거워. 소주를 조금 타도 될까? 어? 뭐라고? 타도 될까? 소주를 왜? 맥주에. 왜? 이렇게? 그냥 타면 좋을 것 같은데. 나는 안 될 것 같아. 나만. 참을까? 알았어. 맥주 2개 먹어야지. 아직 못 먹었어. 껍데기랑 같이 먹으려고. 아. 맛있다. 그러니까. 소주가 되게 맛있다. 비가 와가지고 조금 불안하긴 합니다. 빗길 운전이 조금 무서운 초보라가지고 무튼 합격하고 오겠습니다. 오랜만에 시험이라 굉장히 떨리네. 머리가 오늘이 마지막이기에 안녕하세요 여러분. 오늘은 면허를 따고 그 이후로 다른 날입니다. 너무 이상한 전개, 날짜 전개가 뜬금없죠. 아무튼 오늘은 월요일이고 오늘은 잠시 집 근처에 병원을 다녀오려고 합니다. 아주 금방 갔다 올 것 같긴 한데 이번에도 왜 병원을 가냐면 제가 몇 달 전에도 빵칼에 베어가지고 꿰맸었는데 요 며칠 전에도 어이없게 또 베어가지고 여기 꿰맸습니다. 정말 저는 정말 부주의한 것 같아요. 이번엔 또 어떻게 베었냐. 제가 그 설거지를 해두고 그 식기류를 포함해서 그 칼을 씻어두고 이렇게 식기를 말리기 위한 건조대에다가 칼을 이렇게 이게 뒷부분이면 앞부분 이렇게 해서 막 꽂아놨었어요. 근데 제가 그 식기가 마르면 다음날 아침에 일어나자마자 그 식기들을 다시 원래 자리로 두는 습관이 있는데 원래 자리대로 두려고 이렇게 이동하는 와중에 칼 끝에 이렇게 뭔가 이렇게 제 손 환경이 급하잖아요. 이렇게 하다가 여기 칼 끝에 베어버린 거예요. 그래가지고 처음에는 끓였나 이렇게 생각했는데 보니까 보통 비인 게 아니더라고요. 그래서 그때가 약간 점심시간 전이어가지고 또 이 팔 뜨고 잡고 호다다닥 병원 가서 또 꼬매고 왔습니다. 그래서 이 소독만 받고 밴드만 갈고 금방 올 것 같습니다. 진짜 여러분 다들 조심하세요. 칼. 병원에 그 수납할 때도 저의 앞에 앞전 진료를 보시고 또 꼬매러 오셨네요 라고 하시더라고요. 그래서 저는 무튼 대충 모자를 쓰고 대충 옷을 주워 입고 얼른 병원에 다녀오도록 하겠습니다.
비가 꽤 많이 오네. 저의 동네 마실 룩입니다. 교복. 잠깐만요. 귀여운 날은 크로스지. 아, 그짱 많이 온다. 토마토 빼주세요. 토마토 빼드릴게요. 네.